밍맥 캐내디언 오케이 패시지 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 패시지는 엘레이 엘리 좁은 길 새끼를 통로 그래서 밍맥 캐내디언은 오띠지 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 오띠지는 이렇게 변합니다 이렇게 변합니다 태가 서로 변합니다 어석이 오띠지 오우 오 태 태 새 새 새는 서 서 서 어석이 쥐는 기 즈 즈 트 르 즈 그 오솔길 마지막은 오솔길입니다 이렇게 변하는 겁니다 자 오 오 오 오 오 오 오 오